เสน่ห์กาหลงมาปะกั๋นแล้ว ปี้แก้วน้องแก้ว คนฟังตังหลาย บทค่าวธรรมะเอามาขยาย เรื่องราวใดจักมาเล่าอู้ เจิญญิงเจิญจาย จุคนจุผู้ มีใจ๋จื่นสู้รอฟัง มาแลเน่อ แก่เฒ่าปานก๋าง ใผลางบ่จังยังตั๋วหม่อนค่า FM 106.50 เปิดฟังรอท่าทุ่ม 1 ไหลมา ญาติมิตรเฮามาปะกั๋นประจ๋ำ ประจ๋ำทุกวันอาทิตย์ ปี้น้องศรัทธาเปิดฟัง แป้ น่าน เจียงฮาย พะเยา ละปูน เจียงใหม่ เปิ้นเชื่อมหากั๋น เปิดฮับสัญญาณฟังกั๋นตังบ้าน ฟังกั๋นตังบ้าน เจริญสุข เจริญศรี เจริญมี เจริญไว้ เจริญจิต เจริญใจ๋ไปยังศรัทธาสาธุชนคนฟังรายก๋านสถานีวิทยุ FM 106.50 เปิดกระจายเสียง ณ วัดบุญวาทย์วิหาร อำเภอเมือง จังหวัดลำปาง ในขณะนี้เชื่อมสัญญาณไปวัดพระธาตุผาหิน ห้วยตองสัก เวียงป่าเป้า เรดิโอแม่ขจารโมเดิร์น และตี้หลายจังหวัดตี้ได้เชื่อมสัญญาณไปเน่อ อี่ป้ออี่แม่เน่อ เฮามาปะมาปบกั๋น เป๋นทุกวันอาทิตย์เนาะ วันก๋าน ในยามก๋างคืนวันศุกร์พ่อง แต่วันอาทิตย์นี่คือประจ๋ำเลย เฮาจะขาดกั๋นบ่ได้เนาะ อี่ป้ออี่แม่ก็ตั้งต๋าตั้งหน้ารอฟังเนาะ พ่องเป๋นจั่งใดพ่อง อี่ป้ออี่แม่ ฝนตกก่อ ตังใดฝนตกพ่อง ตังนี้ฝนตกขนาดเน่อ นึกว่าจะบ่ได้เข้ารายก๋านนะ หามาอ่อนๆ นาบุญมันย่างหื้อว่า อี่ป้ออี่แม่ มืดชึ้มพอดี ตังใดก็ข่าวฝนเนาะ มืดในก็ตกหั้น บ่าเดี่ยวเนี่ย อย่างช่วงก่อนก็ตังอำเภอแม่ริมเนาะ อำเภอสันทรายเนาะ โดนไปจัดหนักเนาะ ฝนตก ช่วงก่อนลำปางก็ตังเสริมงามเนาะ อี่ป้ออี่แม่เนาะ มันก็เป๋นภัยธรรมชาติของมัน มันก็เป๋นปกติของมัน เดี๋ยวก็หมอกควัน เดี๋ยวก็ไฟเนาะ เดี๋ยวก็น้ำท่วมผ่านมา ปี๋นี้บ่แน่ อาจจะมีอีโล อาจจะมีนะ เฮาบ่ว่าไปตังทำนายทายทักหยังก็ เปิ้นว่าทำปี๋ใหม่มันว่าอั้น เฮาก็ว่าไปต๋ามนะ อี่ป้ออี่แม่เนาะ คนฟังรายก๋าน วันนี้ก็เป๋นวันพระพอดี อี่ป้ออี่แม่เนาะ วันนี้เป๋นวันพระพอดี เดือน 7 เนาะ เดือน 7 วันนี้เป๋นวันศีล เฮาได้ฟังกั๋นประจ๋ำประจ๋ำ ตี้ผ่านไปสองติ๊ด บ่ได้ไลฟ์สด บ่ได้ตังเฟซบุ๊กไลฟ์ตวย แต่ฟังกั๋นตัง FM เนาะ อี่ป้ออี่แม่ วันนี้ก็มีตังเฟซบุ๊กไลฟ์ตวย บางคนเปิ้นว่าเดินทางเปิ้นก็ฟังตังหนตางตวย บางคนก็เปิด FM บางคนก็เปิดเฟซบุ๊กไลฟ์เนาะ อี่ป้ออี่แม่เนาะ ในสัปดาห์นี้ หรือว่าติ๊ดนี้ อาตมาภาพ หรือพระอาจารย์เสน่ห์กาหลง จะเอาหยังมาบรรยาย หรือเอาหยังมาอู้หื้ออี่ป้ออี่แม่ฟังเนาะ สองติ๊ดตี้ผ่านมานั่นก็ เฮาก็เอาข่าวก้อมเนาะ อันนี้จะเป๋นข่าวนิยายต่อ เป๋นข่าวนิยายต่อก็คือเรื่องอะหยัง สุปุณณะ นาคเมียงู สุปุณณะ นาคนางเมียงู ฟังเนาะ อี่ป้ออี่แม่เนาะ มันเป๋นเรื่องราวจาใด คนมีเมียเป๋นงู ก็ว่างูมีเมียเป๋นคนนะฮะ เฮาจะได้มาฟังกั๋นเป๋นนิยายธรรม ปางเมื่อพระพุทธเจ้าหรือพระพุทธองค์ เกิดเป๋นสุปุณณะ เป๋นพญานาคนะ เปิ้นฮ้องว่างูนะ เป๋นงูใหญ่ คนเกิดปี๋ไส้นี่งูน้อย ปี๋สีงูใหญ่ ไส้งูน้อย พระพุทธองค์จาตินึ่งได้มาเกิดเป๋นสุปุณณะนาค แต่ได้เมียเป๋นมนุษย์ จะมีเนื้อหาสาระธรรมะสอนใจ๋จาใด อี่ป้ออี่แม่จะได้ฟัง แชร์ได้เน่อ บ่เป๋นหยัง เพราะมันเป๋น FM เน่อ ตางเฟซบุ๊กได้อะ ใผก่อนะ นารินทร์เนี่ยเนาะ ภาษาอังกฤษเนาะ แม่ปานี จากซอเมืองแป้ ทักทายแม่เน่อ เนาะ ปี้วิรดาเนาะ แล้วก็โยมสมนึก นุนยสืบ แล้วก็แม่ทิติวรดา มุ่งคิด แล้วก็นารินทร์ เนี่ยก็ภาษาอังกฤษคงจะอ่านผิดนะ ก็ได้พ่องเนี่ยเนาะ เอาอี่ป้ออี่แม่เฮามาฟังกั๋นเนาะ ตังบ้านตังจองนะ ช่วงก่อนก็เปิ้นก็โทรมา จะเอาเรื่องหยังหา เอ้ยนะ วันนี้จะเอาเรื่องสุปุณณนาค นางเมียงู จะเป๋นอย่างใดฟังกั๋นไป อี่ป้ออี่แม่เน่อ ในชั่วโมงนี้เฮาจะอยู่กั๋น 1 ชั่วโมง อ้าว เข้าสู่รายก๋านนั้นเน่อ เอกบทจ๋ำจดจื้อไว้ ข้าหม่อนไท้เสน่ห์กาหลง ขอถ้าขอสาธก นิยายประสงค์เมื่อพระจอมองค์ เตียวโขงโลกลา ครั้งเมื่อพระพุทธองค์เตียวอยู่ในวัฏสงสารสร้างบุญสมปาน เพราะกรรมปาสูน ทำบุญได้ฆ่ายังแม่งัวนมครั้งนั้น ได้เกิดเป๋นงู กำจ่องสวรรค์ ขอหื้อทุกท่านฟังไป หล่อนว่ามันผิดและพลาดตัดใน บ่ถูกก้องในชาดกก่อนต้น หากเพราะว่ากรรมได้ฆ่าแม่งัวนะ อี่ป้ออี่แม่ จะเป๋นอย่างใดเนี่ย เริ่มต้นในกัณฑ์ตี้นึ่ง หรือว่าต๋อนตี้นึ่ง เล่าเหตุก๋ารณ์นิทานเก้าสน เป๋นกำวกวนเล็กน้อย สำนวนโวหารบ่ปอเป่งป้อย บางทีตันโดยปัญญา ขอปี้น้อง ยกโต้ษโตสา ผิดแผกวาตา ตี้ได้แต่งย่อง ยังมีนครจ๋ำปาเขตฮ้อง เข้าสู่แนวก๋องเรื่องนี้ เข้ามาสู่รายก๋านนมัสก๋านนี่แหละ ขนานเจตก็บ่ใจ้หมดเนาะ เข้าสู่รายก๋านในเรื่องนี้ อี่ป้ออี่แม่ พระพุทธองค์กรรมตี้ได้ฆ่าแม่งัว ในครั้งนั้นจะส่งย้อนหื้อไปเกิดเป๋นพญานาคนะ เพราะว่าบุญมีและกะกรรมก็มีตวยกั๋น มีเมืองเมืองนึ่ง จื้อว่าเมืองจ๋ำปานครนะ ฟังไปเน่อ เรื่องนี้ ปัจจุตาคาม นำบั้นบอกจี้ ผู้คนหลั่งถ้อยเมินมา สมบูรณ์พร่ำพร้อม อยู่ต๋ามภาษามากนานา โดยของและเข้า เมืองจ๋ำปา และมีบ้านจื้อว่าบ้านปัจจุตาคาม มีสองสหาย บ่แก่บ่เฒ่า อยู่บ้านฮิมเคียงกั๋นนั้น เป๋นช่างตี๋ทอง บ่มีเมื่อยคร้าน มีลูกปอปัน ป้อจายจื้อราชตะ นามมีบอกใค่ ก๋ำลังไว้อู้จ๋าอ้อแอ มีนายช่างตี๋ทอง มีลูกป้อจายจื้อว่าราชตะ ช่างทองก็จะไปอู้เก๊าแก้กับเปื้อนช่างแก้วเสี่ยวฮัก เป๋นจายเศรษฐี เขตตี้พำนัก สลาแป๋งแก้วจินดา มีสองคนคือ สลาตี๋เงิน ตี๋ทองกับสลาตี๋แก้ว แป๋งแก้วเนี่ย แก้วจินดาจื้อรัตนะ เป๋นญิงตี้ก๋าฮู้จักกั๋นมาแต่เดิมก่อนต๋น เขาเลยอู้จ๋าเอาสนสืบสนว่าเปื้อนสองคนเฮานี้ มีลูกญิงจาย หมายใจ๋จักจี้ร่ำรวยบ้านนี้โภคา ตระกูลบ่ไร้ฮู้ไขว่ทิศา เขตเมืองปัญจา ใผก็นับหน้า มีเฮามีลูกแป้ง เหมือนแสงเจิดจ้า ควรเป๋นราคาก๋านนัก หื้อมันหมายกั๋น หื้อเขาได้ฮัก ถูกลักถี่ถ้อยสายใย เฮือล่มในหนองท้องจะไปไหน เขาใหญ่วันใด หื้อได้ร่วมห้อง สองเปื้อนเศรษฐี เป๋นช่างเป่าแก้ว แป๋งแก้ว แหมคนเป๋นช่างทอง ช่างทองเนี่ย ลูกจื้อว่าราชตะ ลูกของนาง ลูกของนายเป่าแก้วน่ะ ช่างแก้วน่ะ จื้อว่ารัตนะ อันนี้ก็เลยว่า โอ้ ต่างคนต่างเป๋นปัวเลี้ยง เป๋นเศรษฐีในเขตนี้หมด ใผก็นับหน้าถือต๋า ถ้าลูกเฮาเนี่ย เปิ้นว่า ต่างคนต่างมีลูกคนละคน ญิงคนจายคน หื้อเขามัดมือเอากั๋นเนี่ย ถ้าเขาใหญ่มา เฮาหมั้นกั๋นไว้ตั้งแต่น้อยๆ ตึงจะได้สมใจ๋แน่นอน เนี่ย ว่าดาเฮียล่มในหนองท้องจะไปไหน ไอ้ลูก เปิ้นหากองหื้อไว้แล้ว ก็เลยหมายหมั้นกั๋นตั้งแต่หั้นมานี่ จักมีจื้อเสียง จักมีจื้อกองแก้วแหวนเงินทองของก้า เฮานี่ร่ำรวย เหมือนเหาะเหินฟ้า ใผก็นับหน้าจ๋ากำ ช่างตี๋เงิน ช่างแก้วจดจ๋ำ หมายมั่นพร้อมนำสัญญาขอดมั่น เต้าลูกใหญ่มาเถิงเขตเถิงคัน ก็สมกำมันเขานั้น หื้อลูกครองเรือนบ่เฟือนสตางค์ ร่ำรวยเถิงคันพญา ตระกูลช่างทอง ช่างแก้วรวมต๋า เอาลูกสองราสมสู่กู้แอม ราชตะ อยู่ปิงอิงแอม กับรัตนาเมื่อนั้น มีเงินเหลือหลาย ปอกิ๋นปอจ๋นก๊าน เงินคำแวดบ้านเฮือนจอง เป๋นแก้วเป๋นเพชร ย่ำปอหม้อทอง แป้นฟากฝาทอง จินดาและแก้ว โต้ โต้ รวย รวย แป้นฟากแป้นฝา ฝาดับฝาดาด้วยคำหมดเนี่ย เอาแก้ว แก้วสัปปะ แก้วเจระเป็ก แก้วนิล แก้วก้อ แก้วเข้าน่ะ เข้าเจียระไน เข้าติด ติด ติด ถือว่าร่ำรวยขนาดนัก โอ้ ร่ำรวยเสียงตี๋ตึก อยู่กั๋นไปยาว ใจ๋ในผ่องแผ้ว หุมสร้างหุมตานบ่ยั้ง วัดวาอาสมบ่จ๋มบ่ค้าง ดูแลฝ่อเฝ้าแจกตาน คนไหลลุ่มๆ แวดหน้าจากก๋าน มีปริวารปันนึ่งถ้วนถ้วน โดก้าคนใจ๋ปันคนกั๋น ของกิ๋นของฉัน บ่ปอขาดด่วน เพราะเขาร่ำรวยล้นฟ้า จ๋นเวลาผ่านไปบ่จ๊า ป้อแม่ม่วยนาจากไป ตึงสองตระกูล ป้อแม่ก็ต๋าย ต๋ามเหตุต๋ามวัยชราล่วงคำ ป้อตังฝ่ายราชตะช่างทองก็ต๋าย ป้อตังฝ่ายนางรัตนะ ช่างขึ้นแก้วเป่าแก้ว ต๋ายหมดต๋ามวัยสังขาร เขาก็ขึ้นเป๋นเศรษฐีแตนป้อ ร่ำรวยขนาดนัก หุมกิ๋นหุมตานบ่ละตังบน อี้นา เปิ้นว่า เมื่อราชตะดูแลแผ่ยำ เป๋นเศรษฐินเศรษฐีขึ้นนังเก๊า เข้าของสมบัติไหลมาหลั่งเต้า สองบ้านไหลเข้าหาใจ๋ นาเหมืองปากตาง อ่างกิ๋นหัวฝาย น้ำก็ไหลไปฮอมนาต้งโฮง แม่นก่ออี่ป้ออี่แม่ โอ้ น้ำเหมียง นาไฮ่เดียวกิ๋น อัน เปิ้นฮ้องว่ากิ๋นต้างสองต้างนี่เนาะ มีต้างสองต้าง ต้างนึ่งก็ไหลเข้า ต้างนี้ก็ไหลเข้า ไหนมันจ๋ำเต้า ไหนมันจ๋ำโล้น นัดนี้ป้อก็รวย นี่ตังป้อเฒ่าก็รวยโลด โต้ ร่ำรวยมหาศาลบ้านเมือง ไหนเข้าบ่งาม ปลาไหลจงจง คอนเต๋มนาปงตงล่อง เขานั้นมีบุญเกื้อหนุนเตดต้อง ทุกปี๋จะต้องทำตาน วัดวาแควนนั้นตั้งขั้นถิ่นฐาน เศรษฐีวงศ์วานจ้วยเหลือเฟือห้อย เมื่อก๋านตากทำกรรมมาติดถ้อย จะเล่าลืมฮอยเรื่องนี้ ครับ มาเถิงยุคราชตะกรัตนะครองบ้านครองเฮือนนะ บ่ใจ้เป๋นเจ้าพญานะ อี่ป้อเป๋นเศรษฐีนั่นนะ อันนั้นกรรมจะเริ่มเกิดขึ้นมาละ ว่ากรรมมันเกิดจากหยัง จากตี้ว่าเลี้ยงคนวันละหมื่นวันละปัน มีหยังก็แจกกิ๋นแจกตานไปบ่ค้าง มันกรรมจะเกิดขึ้นมา จะได้ไปต๋ายเกิดเป๋นงู แล้วเมียก็จะไปเกิดแหมจาตินึ่งนะ อันนี้อู้เถิงอดีตจาตินะ อี่ป้ออี่แม่นะ เริ่มบทแรก เก๊าแรกนี่คือ กะย่ำตันต๋ายกำเตียนนะ กรรมมาติดห้อย จะเล่าลืมรอยเรื่องนี้ สู่ปุณณาเก๊าต้นบอกจี้ เหตุก๋ารณ์แต่นี้มีมา เมื่อราชตะร่ำรวยเหลือต๋า มีเงินทองมาทำบุญจ่องจ่อง ครั้งนึ่งได้ตานกฐินร่วมห้อง หมู่คนไหลนองมากนัก จะทำบุญหลวง บุญดวงใหญ่จัก จวนปี้น้องเจ้าอาวอา ฝูงเปื้อนญาติมิตร ตึงบ่าวอาวอา อาวฝูงเปื้อนญาติมิตร ตึงบ่าวตึงสาว ว่าเฮาทำบุญบอกไปทั่วห้อง รัชตะก็ประกาศว่า ฮัลโหล บัดเดี๋ยวนี้ข้าป้อเศรษฐีรัชตะกับแม่เศรษฐีรัตนะ มีใจ๋ใค่ทำบุญเน่อ จะจัดองค์กฐินก๋องกฐินเป๋นตาน ใผจะมาร่วมทำบุญพ่อง ตังปี้น้องตวยกั๋นนี่ หื้อมาทำกู้คู่กู้คนเน่อ ละคนตังนอกตังบ้าน เจ้าบ้านเจ้าจอง ใผมีตังค์สักบาทก็ได้ ขอมาจ้วยฟ้อนจ้วยแห่จ้วยรำก็ได้นะ แล้วบุญน่ะจะเกิดกับต้านเน่อ จะทำบุญ อี่ป้ออี่แม่ คนมาหลายบ่ฮู้เอาหยังเลี้ยง กรรมจะก่อจากตัดนี้มานะ เมื่ออดีตจาติขององค์สัมมาสัมพุทธเจ้าเฮา บอกไปใคว่ห้องราชตา ประกาศกล่าวทอง เศรษฐีมีทองกานัก จะตานกฐิน ยังเขตสำนัก หน่อพุทธเจ้าโปธา เมื่อคนมาพร้อมเต๋มห้องเคหา จ้วยกั๋นจัดดากฐินแต่งห้อง คนตังหลายก็มาอู้ทอง ของกิ๋นรับรองทันไทย ว่าขอข้างัวตั๋วตี้เลี้ยงไว้ มีมากปอได้หมื่นปัน แต่มันรวยหรอก มีงัวอยู่เป๋นหมื่นกว่าตั๋ว เอามาบุบอีกสัก 10 ก็กุ้มเลี้ยงอยู่ก้าป้อเศรษฐี เห็นเหรอ ทำบุญตึงเตื้อ เอ้ย กิ๋นกับฟัก เออ กิ๋นกับไม้ ท่านฟักลวกเหียสองเป๊ แก๋งฮังเลเหียถ้วย มันไปป้อมหยัง เห็นเหรอ เออ บุบละงัวนะ สัก 10 ก็ได้กะ ถ้าคนนะแค่งัวนี่ป้อเศรษฐี คนใดก็เสียนะ เศรษฐีกับฟังกำเปิ้นเนาะ ทำบุญละได้บาป ลากงัวมาฆ่ากะ ตะหมอนะก็มัดงัว เออ จักสายดังแหงนขึ้นติดคือ กิ๋นติดกิ่งไม้ก็มีดเขาปาดคอ เอามีดเขาแตงเต้าเลือดออกมาเป๋นถังเป๋นโป๊ะ ทำบุญเศรษฐีก็ชอบใจ๋ เออ ไปเต๊อะ กิ๋นตึงเตื้อ ทำบุญตึงเตื้อ ฆ่าไปเลย เอ้ย นี่ ฆ่างัวกะ นี่ บาปจะมาตัน มันเป๋นบุพกรรมนะ อี่ป้ออี่แม่ บุญสูญบาปเนาะ ท่านไทยว่าขอข้างัวตี้เลี้ยงไว้ใจ๊ มีมากปอได้หมื่นปัน ยามคนมานัก ร่วมแรงแข่งขัน ขอท่านปรุงงานอนุญาตโดย ปี้น้องตังหลายสหายแสงสุย เขาก็อำนวยบ่จา ราชาตาเศรษฐีต่อตา สั่งหื้อเขาฆ่าเร็วปัน งัวต๋ายเป๋นร้อย ล่วงถ้อยสงสาร ฟังเสียงฮ้องมัน อูดอูดอูอู คนตังหลายมีใจ๋จื้นสู้ ฟ้องก็กิ๋นจู๋หยาบจาบ แตงเอาเลือด แทะเอาหนังเปิ้นออก ฟาดขำหั้น ซ่าขำโค้งเปิ้นน่ะ ซ่าขาโค้ง ไอ้ลอ ลาบหั้นกะก้นสูนขำโค้งหั้นเนาะ น้ำพริกข้าวปุกเอาหย่อลงถม นี่ สีกหย่อลงปกทับ ทกตับลงถม เอาน้ำพริกผงข้าวปุก ก้นเอาเพี้ยเข้าใส่ กิ๋นกั๋นม่วน ถ้าจะซอบ ตบตี๋นตบมือม่วนขนาดนัก จะตานกฐิน มีใจ๋จื้นสู้ ฟ้องก็กิ๋นจู๋หยาบจ้า พริกผงเกลือทา ดิบแดงงุ่มงัว ตึงลาบตึงสาฟุยไฟ แก๋งต้มและอ้อม ก่อมกิ๋นต๋ามใจ๋ สังสรรค์กั๋นไป กฐินบุญกว้าง งัวได้ต๋ายเป๋นขอนกระด้าง กิ๋นกั๋นม่วนพรางใจ๋จ้า หลายปี๋ผ่านมา เขาตึงต่อต้า กิ๋นตานก็ฆ่างัวควาย กำนั้นยามละ ตานปี๋ใดก็ฆ่ากำร้อย กำร้อย ไป งัวมีเป๋นหมื่นโลด กิ๋นตานก็ฆ่างัวควาย เป๋นสิบเป๋นร้อย ปี๋ไหนปี๋ไหน งานบุญเมื่อใด ก็ทำเจื้ออั้น เมื่ออายุวัยเศรษฐีรอดขั้น ชราโตยตันบ่จา 50 ปี๋ผ่านไปไวเหมือนโกหก อันโลดต๋อนนั้นอายุ 30 แตนสมบัติป้อ 50 ปี๋ผ่านไป ห้า หก เจ็ด อายุได้ 70 ปี๋ป๋าย กำนั้นเริ่มสบายละ โตยตันบ่จา ราชาตากับเมียหมิ่งฟ้า ได้ต๋ายคว่ำหน้าจากไป วิญญาณมวยมิตรจีวิตตักใส จิตก็ลอยไปอบายเขตห้อง ครั้งเมื่อทำบุญหนุน อุดหนุนจ้องจ้อง สร้างแป๋งสำรองว่าวัด แป๋งวัดแป๋งวาก็จริงเนาะ แต่เมื่อฆ่าสัตว์บ่ถูกแม่นตัด กรรมมีก็ย่อมมีกรรมสายเวรยัง วิญญาณงัวนั้นตี้ต๋ายก่อนหลัง เศรษฐีโป่งวางหื้อลูกน้องข้า มีตั๋วนึ่งนา มันไปรอท่าปากตางมาขาแห่งต้อง เจ้นเศรษฐีเป๋นคนอายุได้ 50 ปี๋เนาะ ต๋อนนั้นป้อ อู้เถิงว่านับจากสมบัติป้อมา ต๋ายปี๋ละ 100 ปี๋ละ 100 เต้าๆ 50,000 ตั๋วปู้นเนาะ 50,000 ตั๋วงัวได้ต๋ายไป เอา เพราะว่าทำบุญตานกฐินสร้างวัดสร้างวา กำนั้นงัวตั๋วอื่นก็ไปหลงอยู่ ก็ไปหลงสู่กรรมตี้เขาได้ฮับเหีย แต่มีงัวตั๋วนั้นมันตึมไปไหน อี่ป้ออี่แม่ งัวตั๋วนั้นวิญญาณมันเกิดอยู่ตี้ปากตาง ตางขึ้นสวรรค์ ตางขึ้น เปิ้นฮ้องว่าตางขึ้นอบาย งัวตั๋วนั้นก็นง นง นง หอกกระดังซอยหัวซอยเขา ซอยหัวซอยเขา แค้นใจ๋ได้มา 50 ปี๋ งัวตั๋วนี้นะ จิตมันฝังไว้นี่ มีตั๋วนึ่งนา มันไปรอท่าปากตางมาขาแห่งต้อง เพราะจิตมันฝังใจ๋ยังห่วงก้อง ฆ่าต๋ายสู่ห้องวำวาย มันแค้นใจ๋นักเมื่อตั๋วมันต๋าย ละลูกมันไปแต่เมื่อน้อยน้อย อ๋อ เปิ้นฆ่างัวแม่ลูกน้อย งัวหมื่นอื่นไป ก็ไปต๋ามถอย เข้าสู่จั๊นลอยเลิศฟ้า แต่งัวนี่นา มันแค้นบ่จ๊า ไปยืนรอท่าบาย นับแต่มันนั้นได้ถูกฆ่าต๋าย กระวนกระวายรอหมายจ๋นได้ จะรอมันต๋ายวันใดก็จะเกิดอยู่ปากประตู๋มรณกเนี่ย ไอ้เศรษฐีมันวิญญาณมันมา กูจะจ๋นนะ เมื่อราชาตาจิตหลงแหล่งไหล เข้าสู่เมืองวายเลิศฟ้า งัวตั๋วคลอดกำมาตำบ่จ๊า จะเข้าขิดหน้าจ๋นยัน ว่าตั๋วนี้แหละตี้ต๋ายอาสัน ว่าข้านี้แหละตี้ต๋ายอาสัน รอตั๋วมึงมัน ตี้ตางสองเส้นน่ะ ตางสองเส้นตี้ได้อู้ไปเมื่อครั้งก่อนน่ะ อี่ป้ออี่แม่น่ะ ตางไปนรกเส้น ตางไปสวรรค์เส้นนึ่ง งัวน่ะเกิดอยู่ตางสามแยกหั้น ตี้ตางสองเส้นมันหกเข้าไป วิดวิดเต้นเต้น หมายขิดเสด็จเมื่อนั้น ราชาตาก็อู้ขัดข้าน ข้าส่งบุญขันตานมา เฮ้ย อย่านะงัวตั๋วนี้ กูฆ่ามึงแล้ว กูทำบุญ กูก็ส่งวิญญาณมึงแล้วโล มึงจะมาเอาหยังกับกูแหม กูบ่จะยอมใจ๋ ว่างัวตั๋วนี้ว่า ปนวิญญาณออกจากร่างเนี่ย เปิ้นฮ้องว่าปาณาติบาต อี่ป้ออี่แม่ กำว่าปาณาติปาตาเวระมณีสิกขาปะนะ ก็คือหยัง ลมปราณเปิ้น ลมหายใจ๋เข้าหายใจ๋ออกอยู่ เฮาไปปนวิญญาณออกจากร่าง เปิ้นจะใค่ต๋ายโลเนาะ หมูก็บ่จะใค่ต๋าย ไก่ก็จะบ่ใค่ต๋ายโล งัวควายก็ใค่ต๋าย เฒ่าอย่างคนเฮาเนี่ย เฮายังบ่ใค่ต๋าย ไปปนวิญญาณออกจากร่าง เอาเนื้อเอาหนังเปิ้นไปลาบลู่สู่กั๋นเนี่ย ว่าบาป อี่มันว่านะ กูบ่ยอม กูบ่จะยอมต๋าย กูบ่จะใค่ต๋าย กูใค่อยู่ตวยลูกกูอยู่ ก กูจะเกิดอยู่ตัง กูจะจ๋นหื้อมึงต๋าย ไอ้ราชตะเศรษฐี มึงมาละกา นั่นเนาะ กูต๋ายก่อน กูมีวิญญาณแข็งกล้า มึงต๋ายมาบ่ลูน กูจะจ๋นหื้อวิญญาณมึงแตกสลาย หันโล ราชตะนี่ก็เถียงอยู่นะ อี่ป้ออี่แม่ ยังตันได้เถียงกั๋นอยู่นะ ราชตะก็อู้ขัดข้าน ข้าส่งบุญขันต้านมา ตั๋วข้าอุทิศหื้อสูแล้วนา นับเป๋นเวลา เจ้นว่าอยู่สร้าง งัววิญญาณต๋าย มึงอย่าได้อ้าง กุศลบุญวางบ่ลู่ ข้าบ่ได้ฮับ ข้าบ่ได้ฮับ งัวนี่เถียงติ๊ก ว่าข้าบ่ได้ฮับ ถ้ามาอ้าง บ่มีหลักฐาน บ่มีความหมาย บ่มีน้ำหยาดไหมตาน บ่มีจื้อข้า บ่ฮู้ นี่ งัวตั๋วนี้ตึมยอม สวก แต่ว่าตั้งดังฟึดฟัดฟึดฟัด ตั๋วอื่นหมื่นแสน ตี้ต๋ายหมู่หมู่ เขายังจื้นสู้กำดี ตั๋วอื่นมันยังมีบาปมีกรรม มึงยังเป๋นบาปเป๋นกรรม ตั๋วข้านี่ต๋ายวำวายเป๋นผี บ่ได้ยินดีต๋ายละลูกน้อย ท่านจงฮับกรรม ข้าบ่อิงอ้อย จะเข้าเถิงร้อยฟากฟ้า ขอยมพิบาลตัดสินบ่จา ข้าบ่น้อมหน้าอภัย ข้าตึมหื้ออภัย งัวเดี๋ยวนี้ก็โบ้ขึ้นโบ้ล่อง ตึมหื้ออภัย ขอยมพิบาลมาตัดสินกำเต๊อะ ยมพิบาล เนี่ยฮ้องหายมพิบาลเหรอ ว่านับตั้งแต่ข้ามอดม้วยสิ้นใจ๋ ขอตานอันใดก็บ่เถิงข้า รอดได้ราชตา ก็จะบ่ไห้ ตู่ทำบุญไปทุกครั้ง เมื่อยังคนบ่ได้ขาดค้าง น้ำหยาดยกอ้างวางต๋าม กุศลมากนัก ได้แจ้งจดจ๋ำ ปาปธรรม หื้อเติงรอดเจ้า เขาเถียงกั๋นเลยไป เข้าเฝ้าจ่ายมพิบาลเอาว่าฮับ ยมพิบาลก็เข้ามาก็ ฮู้ เออ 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 ไอ้มนุษย์คนนี้มีนามว่าหยัง ไอ้งัวตั๋วนี้มีจื้อว่าใด สูมีเรื่องอะหยังเถิงฮ้อนใจ๋มาเถิงข้าอันเป๋นจ่ายมพิบาล เป๋นคนจดจ๋ำกรรมบัญชีบุญบัญชีบาป สูมีเรื่องหยังกั๋น บอกมา งัวตั๋วนั้นก็ อู้ ไหว้สา ป้อพญาแห่งผู้ขนาบขาบจ๋ำวิญญาณ บัดเดี๋ยวนี้ ข้าบ่ใค่ต๋าย ไอ้คนมนุษย์เนี่ยมันฆ่าหื้อข้าต๋ายมา แล้วบุญมันก็บ่ส่งหื้อ ตานมันก็บ่ส่งหื้อ บ่หยาดน้ำหมายตานหาข้า ป๊นวิญญาณออกจากร่าง ข้าบ่ได้ฮับกุศล 50 ปี๋ ข้ามารอมันอยู่นี่ ข้าต๋ายละลูกละเต้านี่ ข้าบ่ใจ๋จ๋ำยอม ราชตะก็ว่า ไหว้สาป้อพญาจ่ายมพิบาล ข้าได้ฮับส่วนบุญ ทำบุญทุกครั้ง ตานกฐินกู้ปี๋ ทำบุญอะหยังก็จ้างอุทิศเถิงสัตว์หมดทุกอย่าง มันบ่มี มันเถิงเพราะว่าหยัง โอ้ เดี๋ยวข้าจะเปิดบัญชีผ่อเด้อ ไอ้โลก เจเวสสุวรรณก็เปิดปั๊บ หลาบเฮือนหลาบคำอะนะ เลยเข้าเฝ้ายมพิบาลเอาว่ารา เปิดลายหนังสือสุวรรณหลาบปั๊บ ก็หันตี้ถ้อยความในว่าท่านนี้แหละ ฆ่าสัตว์เถิงต๋าย ลูกน้องป้องนายกุศลบ่กล้า ป๊นวิญญาณบ่ฆ่าเหมือนข้า บุญตี้ได้มาเมื่อนั้น ท่านทำบุญกฐิน 50 ก๋อง อยู่เจ๋นว่าเป๋นคน 50 ปี๋ มันได้สูญเปล่าสูญโยหมด บ่มี บ่มีบุญป๊นวิญญาณออกจากร่าง สัตว์มันจะมีใจ๋ใค่หื้อตานเนื้อหนังมนุษย์ ชีวิตแม่งัวตกลงหิวมัน บ่ใจ้อยากกั๋นอันใด บุญแต๊สอนบาปหาบตวยเป๋นสาย ข้าตัดสินไปต๋ามนี้ถูกต้องเลยฮับกรรม อยู่ศาลาปันห้องตี้ได้ลำลองชั่วร้าย ตกมรณะศาลาปันห้องอยู่นะ อี่ป้ออี่แม่ลูก ขนาดทำบุญนะ จากตี้ทำบุญฮับกรรมฆ่าสัตว์แล้ว ก็ได้ไปฮับเป๋นเตวดาอยู่ นี่ ชั่วร้าย ขอขมากรรมแม่งัวสุดท้าย ว่าบุญตี้ได้ทำมา ขออุทิศหื้อแม่งัวเต๊อะนา มีสายธาราไหลมาสี่ด้าน กองว่าปุ๊บ ข้าขออุทิศส่วนบุญกุศล อิตังเม ญาตินัง โหนตุ สุขิตา โหนตุ ญาตโย สัพเพ สัตตา อันว่าสัตว์ตังหลายตังมวล อาเวรา โหนตุ เอกะ ระนึกกึ๊ดเถิงกำหยาดน้ำไหม้ตาน กำนั้นก็มีน้ำไหลมาสี่ด้าน น้ำไหลมาสี่ด้านสี่ทิศ อี่ป้ออี่แม่ ไหลมา มาชโลมตี้จิตใจ๋งัว หื้องัวตั๋วนี้จิตใจ๋สะอาดขึ้น งัวตั๋วนี้ก็หื้ออภัยละลูก หื้ออภัย บ่ห่วงขวางนะในบุญละ บ่ขวางในบาปละ อ้อ ต่างคนต่างหื้ออภัยต่อกั๋น บ่หื้อขอดเวรขอดกรรม จาติหน้ามึงก็จะได้ฆ่างัว งัวตั๋วนี้ก็จะได้ฆ่านายราชตะแหม หื้อสุมะเหีย หายเป๋นโมฆะต่อกั๋นไว้เหียเน่อ แผ่เมตต๋าหื้อปุ๊บ น้ำไหลมาสี่ด้าน ไหลมาสี่ด้าน มีพวงมาลัย สุบเขายอดปาน เมื่อยมพิบาลหันแล้ว ว่าขอหื้องัวยกโต้ษ กาดแก้วอโหสิโดยใจ๋บุญ นี่ พิมพ์ตวยนะมันผิด ใจ๋บุญ เน่อลงไปเกิด อโหสิได้ใจ๋ความ ยกหื้อไปเกิดจั๊นฟ้าสนาม แม่งัวจิตงามก็ไปจั๊นห้อง โขงสวรรค์นิเวศเขตต้อง วิมานรองเลิศฟ้า ส่วนราชตะ ฮับกำบ่จ๊า เถิงบุญแก่กล้าทำมา ปาณาติบาต ตัดขาดสัตตา ย่อมจักนำปา เศษกรรมต๋ำคอน บ่มีอุทธรณ์ ตกไปอยู่ตอนโขงอบาย เอาลุกไฟไหม้ ราชตะเศรษฐีไฟไหม้บึดบัดบึดวัดตก ฮับกรรมมรณะได้ 100 ปี๋ 100 ปี๋ในโลกมัน โลกเมืองผีนะ อี่ป้ออี่แม่ อย่างตี้เกยอู้หื้อฟังนะ 100 ปี๋ในโลกมนุษย์ หรือว่า 100 ปี๋ในเมืองคนเป๋นจาใด เกยอู้หื้ออี่ป้ออี่แม่ฟัง เปรียบเสมือนว่า สมมุติมีเตวดา มีเตวบุตร มีนางสนม หรือว่ามีนางฟ้าเนี่ยแวดล้อมเตวบุตรนั้นคนนึ่งได้สร้างบุญ ได้สร้างบุญไว้นัก ครั้งนึ่งก็ได้ตานแก่พระปัจเจกพุทธเจ้า บุญส่งโย้นไป จากคนตุ๊กข์ต๋ายไปก็ไปเกิดบนสวรรค์ มีนางบริวาร 500 นางก่อน อี่ป้ออี่แม่ 500 นาง แวดกั๋นอยู่หั้นทุกวัน เมียตัง 500 คนน่ะ ก็จะฮ้อยพวงมาลัยมาหื้อ มาถวายเตวบุตรต๋นเนี่ย เอาพวงมาลัยมาหื้อ แล้วมีหั้นวันนึ่ง นางเมียคนนึ่ง จะจื้อหยังจ๋ำได้ วันหน้าจะมาอู้หื้อฟังเรื่องจื้อนะ นางเมียคนเนี่ยไปเก็บดอกไม้ เพื่อจะมาฮ้อยเป๋นพวงมาลัยไปหื้อเทพบุตร ยื้อไป ยื้อวิด ยื้อหวาม ไปตกเก๊าไม้เหีย ต๋าย ตกเก๊าดอก ต๋ายปุ๊บ จิตก็ลงไปเกิดในโลกมนุษย์ นี่ ไปเกิดในโลกมนุษย์ สร้างครอบครัว มีผัวอยู่หนึ่งคน มีลูกตวยกั๋นสี่คน อายุขัยได้ 100 ปี๋ ต๋ายจากเป๋นมนุษย์ ต๋ายจากเป๋นมนุษย์ปุ๊บ ขึ้นไปสวรรค์เหมือนเดิม เพราะยังทำบุญอยู่บ่ขาด เทพบุตรตี้เป๋นผัวเก่าก็ได้ถามว่า โห พะนาง ตะกี้เธอไปไหนมา เมียตัง 500 คนเปิ้นเอาพวงมาลัยมาฮ้อย ฮ้อย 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 เอามาถวายพระเจ้าปี้หมดตั้งแต่เมื่อเจ๊า เธอไปไหนมา เวลาปอจะค่ำนี่นะ โอ้ น้องไปยื้อเอาดอกจะมาฮ้อยนะพระองค์เหย ก็ยื้อวิด ยื้อวิดก็ตกลงปู้นต๋ายซะละล่ะ ตกไปเกิดในโลกมนุษย์ ไปตันมีครอบครัวอยู่ นี่ ไปสร้างครอบสร้างครัว มีลูกตวยกั๋นสี่คน จากตี้ต๋ายในโลกมนุษย์ อายุได้ 100 ดู ต๋าย แล้วก็เนี่ยก็ต๋าย แล้วก็มาเกิด มาตี้เก่านี่ก็พระองค์เหย อี่ป้ออี่แม่ลองเปรียบเทียบผ่อ 100 ปี๋ในโลกมนุษย์ เต้ากับวันเดียวในบนสวรรค์นะ นี่ แค่สวรรค์จั๊นจาตุมนะ จาตุมหาราชิกานี่นะ เวลาแค่วันเดียวของเทวดาเต้าอั้นเนาะ อี่ป้ออี่แม่เนี่ย ราชตะก็ตกสุมนนรกนะ เพราะว่าบาปกับบุญ บุญกับบาปหาบกั๋นไปนี่ ส่วนลาสตา ฮับกรรมบ่จ๊า บ่เถิงบุญแก่กล้าทำมา ปาณาติบาตตัดขาดสัตตา ย่อมจักนำปา เศษกรรมต๋ามค่อน บ่มีอุทธรณ์ ตกไปอยู่ตอน โขงอบายเอาโลก ป๊นจากตั๋วกรรม กรรมตั๋วหมองมัวฝุ่นมุก เป๋นเวลาบ่นาน ยมพิบาลเต้าก็ได้สั่งก๋าน โฮ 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 ราชเศรษฐี ต้านฮับกรรมได้ 100 ปี๋แล้ว ข้ามาตรวจดูกรรมหมดแล้ว อันอื่นต้านบ่ได้ทำ ทำแต่บุญมาตลอดชีวิต แต่ว่าช่วงตลอดชีวิตตี้ต้านทำบุญน่ะ ฆ่าสัตว์ไป 50,000 ตั๋ว สั่งก๋านฆ่างัวเลี้ยงแขก หมดแล้วเด้อกรรมของเจ้า อ้อ ข้าหื้อไปฮับผลบุญกุศลเด้อ ตี้ได้ทำไว้ วิมานปราสาทมีหั้นหมดอะ เอาเคี่ยงยนต์กลไก เคี่ยงบริขาร เอาข้าวน้ำติ๊บ ข้าวติ๊บน้ำติ๊บ 10 ประก๋าน ได้กิ๋นอิ่มหนำสำราญ ได้อยู่แหม 100 ปี๋ แหม 100 ปี๋ก็ปบกระจากบุญหั้น กรรมย่ำหมดเดียว อี่ป้ออี่แม่ เพราะว่าบุญและบาปหาบกั๋นไป ก็ไปเกิดเป๋นพญานาค จึงว่า อะหยังเดี๋ยวก็จะฟังกั๋นไปนะ อี่ป้ออี่แม่ นี่ ยมพิบาลเต้าก็ได้สั่งก๋าน หื้อไปเกิดก๋านจุติจากห้อง เป๋นนาคเกิ่งคน กุศลถูกต้องตี้เมืองบาดาลต้องน้ำ กรรมย่อมใส่กรรม หื้อหมดเสี้ยงซ้ำ อาศัยปื้นธรรมวังชน เจ้าชมพูจิตเป๋นป้อของต๋น บ่ใจ้เป๋นคนสมบัติมากกว้าง เพราะบุญก็ทำ กรรมนั้นก็สร้าง ฮักษาสิ่งขานแก้วเพชร เก้าเหตุต๋นไป จาดกบ่เท็จ ฟังธรรมวิบากอ้าวอา เหมือนดังเศรษฐีมีเงินเหลือต๋า บ่เกยวันต๋านบสากราบเกล้า ได้เอาเงินไปฝังตี้จอมปลวกเฒ่า จิตยังมัวเมาบ่คาย ได้ต๋ายเป๋นงู เอาเฝ้าจูเอาไว้ ตี้ป้อแม่ได้ฟังมา ธรรมมหาวิบาก พระหากเตสน์จา เตสนาก็ว่าดังอั้น เหมือนเศรษฐีตี้ได้ก่อปั้น ฆ่าสัตว์กิ๋นตานหยาดน้ำ มีเงินทองหลาย บ่เสี้ยงบ่ซ้ำ ได้ไปเกิดกำธารา เป๋นนาคอยู่เฝ้าสัตว์เดรัจฉา จื้อสุปุณณา ต๋อนนี้แม่นมัน เนี่ยคือว่าต้นเก๊า หรือว่าเหตุต้นเก๊าตี้ว่าสุปุณณนาคเนี่ยได้มาเกิดเป๋นพญานาค พญานาคตี้จะบ่ได้เมียนี่นะ ก็คือเมียเก่าของเปิ้น จะเป๋นจาใด อี่ป้ออี่แม่จะได้ฟังต่อกั๋นติดหน้าเปิ้นเน่อนี่นะ จื้อสุปุณณา ต๋อนนี้แม่นมัน เจิญฟังกั๋นไป เป๋นบทเป๋นคันเต๊อะ หมู่วงศ์วานปี้น้อง เมื่อราชตาถูกงัวกล่าวฟ้อง กำมาสู่ห้องบาดาล เป๋นปุณณนาค สันใดกั๋น ต๋อนนึ่งต๋ำนาน จาดกเรื่องนี้ เล่าสู่กั๋นฟังก่อนแลนายเหย ต๋อนแรกบทเก๊าเป๋นก๋านเล่าสำเนาว่า สุปุณณะเนี่ย สุปุณณะตี้มาเกิดเป๋นนาค เพราะว่าอะหยัง เกิดจาติก่อนจื้อว่าราชตะ อี่ป้ออี่แม่ต้องแยกแยะหื้อออกนะ ราชตะคือเป๋นเศรษฐี เป๋นลูกของช่างทอง ไปได้ลูกช่างแก้ว มีเงินแน่นหนามหาศาล บ้านเมืองก็เลยกิ๋นกิ๋นตานตาน บุญก็ทำ บาปก็ทำ ฆ่างัวเลี้ยงแขก ปี๋ละร้อย ปี๋ละร้อย งัวตั๋วนั้น มีงัวหั้นตั๋วนึ่ง ใจ๋มันข้องแวะอยู่หั้น ตึมป๋งวาง ปนวิญญาณออกจากร่างมัน มันก็เลยติดต๋ามมา แล้วก็เลยมาเป๋นกรรม เป๋นกรรมเป๋นเวรจาใด อี่ป้ออี่แม่จะได้ฟังกั๋นไป จะได้ฟังกั๋นไป จะไขอธิบายเรื่องนี้หน่อย อี่ป้อ เนี่ยหยังถึงได้เกิดเป๋นนาค เพราะว่าสมบัติเปิ้นมีนัก สมบัติมหาศาลนัก อย่างอี่ป้ออี่แม่ฟังธรรมมหาวิบากน่ะ มีใจ๋งมหี่บ่ฮู้จักกิ๋นจักตาน ได้เอาเงินคำไปฝังไว้ตี้จอมปลวกใหญ่เมินมา กั๋นมันมรณา กับจาติมาจู้ก็เกิดเป๋นงูเฝ้าอยู่จู้ยังจอมปลวกใหญ่เมินมาหลายจาติเนี่ย กั๋นก๋ำเวรเสี้ยงขาดจะได้มาใจ๊สมบัติ สุปุณณนาคก็เลยมีสมบัตินัก ตานกั๋นนัก กิ๋นกั๋นนัก หื้อไปเกิดเป๋นงู เป๋นพญานาค เป๋นลูกของต้าวสุมภูจิต หื้อไปเกิดอยู่ปื้นน้ำ โอ้ มีก้าสมบัติฟัดสัตว์ถังแก้วแหวนเงินคำ นี่ อย่างเปิ้นว่า อย่างตี้ว่าคนตักคนเฒ่า อี่ป้ออี่แม่จะได้ยิน เฮาจะหันตางแม่น้ำวังตี้เปิ้นมาเถิงเอาอันคำเนาะ เปิ้นเถิงเอาคำ ตางแม่น้ำโขงกระจ่าง เปิ้นเถิงเอาคำ เปิ้นว่าหมู่เนี่ยเป๋นเก็ดเงินเก็ดคำ เป๋นนาค เป๋นแหวนกุ้ง เป๋นเงินทองเนี่ย ตี้ว่ามันเป๋นว่าแร่ธรรมชาติ เปิ้นว่าพญานาคเป๋นต๋นฮักษาโล อันนี้ วันนึ่งอันพญานาคเอาเงินเอาคำน่ะมาเจ็ดอี้โล เอาคำริมมาเจ็ด เจ็ด เจ็ด มันก็ปิ๋วออกมาตวยทรายอี้โล เปิ้นเจื้อว่าอั้น อี่ป้ออี่แม่ นี่นะ คนมนุษย์เฮาก็ไปเอาเนาะ เปิ้นอ้อมหยังก็ อย่างกับอันกั๊วข้าวนี่นะ ไปใส่ซ้ายมันก็ก้น เอาไปแกงกับน้ำ แกง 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 ได้เป๋นเก็ด เป๋นเก็ดมาเนี่ย เอามาหลอม หลอม หลอม พอเฮาไปผ่อตี้เปิ้นออกสารคดี เฮามาผ่อตังวังเหนือ ตังแม่น้ำวังนี่เปิ้นก็ วันๆ เปิ้นก็ได้ก่อนะ 3-4 ปันก็มี บางคนได้จับใส่ได้ เปิ้นฮ้องว่าเงิน คำ อย่างคำนะอยู่ในน้ำเนี่ย เปิ้นว่าเนี่ย หมู่เนี่ย พญานาคเป๋นต๋นฮักษาเงินคำไว้โล รวยเกินเนี่ย อี่ป้ออี่แม่ รวยเกิน มีเงินเกิน เนี่ย พญานาคก็ฮอดวันศีลก็เอามาเจ็ด เจ็ด เจ็ด อยู่วันเนี่ยเนี่ย เอาเงินเอาแก้วมาเจ็ด มาเจ็ด เป๋นเก็ด เป๋นก๋าย ปิ๋วออกมา สูญทราย สูญโปออกมา นี่ มันเป๋นความเจื้อว่าอั้น นี่ อี่ป้ออี่แม่ได้ฟังเรื่องราชาตาว่า ฟังเรื่องสุปุณณนาคเมียงู นี่นะ ต๋อนตี้นึ่งเล่าเถิงเจ้าราชตะ ได้ทำบุญแล้วก็ได้สูญบาปบุญ แล้วก็เลยหาบไปหากรรม กรรมนั้นก็ได้ฮับก๋านกระทำ ย่อมจะมีกรรมมีเวรตวยกั๋นหมด อี่ป้ออี่แม่ เฮาสร้างบุญนะ เรื่องไก่น้อยดาวีตี้เกยอ่านหื้ออี่ป้ออี่แม่ฟัง พ่องก็ปอไห้ตวย อันนั้นก็กรรมของเสียเฒ่าสองคนน่ะนะ บุญตี้ได้ใส่บาตร กรรมตี้ได้ฆ่า กรรมตี้ได้ฆ่าไก่แม่บุบหอนึ่งใส่บาตร 100 จาติเกิดมาบ่มีลูกนะ 100 จาติเกิดมาบ่มีลูก เกิดมาก็เป๋นหมัน เกิดมาก็เป๋นหมัน เพราะว่าหยัง บ่มีใผเลี้ยง บ่มีใผดู บ่มีลูกได้เลี้ยงได้ดู เพราะว่าวิบากกรรมได้ฆ่าไก่เต้าอั้น ทุกอย่างมันจะมีวัฏจักรของมัน อี่ป้ออี่แม่เนาะ ได้ฟังตะกี้หันสายสดเข้ามานึ่งสาย ตะกี้ถ้าใจ๊บ่ไขจ้ะเนาะ วันนี้เปิดเจ๊าฮะ เอ๊ะ เจ๊าก็กี่โมงเดี๋ยวนี้ 46 นาทีเนาะ 46 นาที เอา ก็เปิดสายหน้าไมค์ก็ได้ อี่ป้ออี่แม่ ใผจะโทรมาก็ได้เนาะ อนุญาต ถ้าเบอร์โทรก็ 0871820625 0871820625 โทรมาได้เลย เอา ใผจะโทรมาน่ะ ตังตี้ไหนฝนตกพ่องจ๊า ตังตี้ไหนฟ้าฮ้องพ่องจ๊า ฟังจากตังใดกั๋นพ่อง อี่ป้ออี่แม่ แต่ก็ใค่โทรมาทักทายหน่อย ติ๊ดนึ่งเฮาปะกั๋นเตื้อโล ตังอัน ถ้าว่าเป๋นนิยายนะ ถ้าว่าเป๋นธรรมสอนหมู่นั้น เฮาก็ว่ากั๋นไปเรื่อยๆ เนาะ อย่างวันศุกร์ วันปุธกา วันศุกร์กา สาธุ โยมแม่หวิน อำเภอเสริมงาม เจ้า กราบไหว้สา เสริมงาม ชัดเจนก่อแม่ ชัดเจนดีเน่อ ฝนตกเนาะวันนี้ ตกหน้อยเดียว บ่นัก เออ ช่วงก่อนศรีลังกาโดนนักเนาะ วันศรีลังกา หัวขาว เจ้า ตกแก่อันพระอาจารย์ สาธุแม่ ตี้ตาวเขามันคืออ่อน อ่อน เอา บ่เท่าอ่อนอีหละแม่ ตังปุ้นแม่เกยตาวก่อ อ่อน แม่เกยตาวก่อ เกยจ้ะ เกยตาวอยู่ หน้าแม่เสริมนี่มีก่อละแม่ล่ะ แม่ต๋อมเจ้า เออ หน้าแม่ต๋อมแล้ว หน้าแม่เสริมนี่มี แม่ต๋อมน่ะมี อ๋อ ต๋อมน่ะ เปิ้นเอาอ่อนเขาใส่ เอาทรายเขาใส่กับ อ่อนเจ้า อ่อนนี่เนาะ อ่อน เออ อย่างกับกุ๊บนี่นะ มันอย่างกับกุ๊บนี่นะ อี่แม่เนาะ เออ มันเป๋น เป๋นเอิงเขาเลิงอย่างกุ๊บนี่นะ เอ้า นั่นน่ะ มันเบา มันนักน่ะ เออ ล่ะ หนองแรง หนองแรงอะ แสดงว่าอันโยมแม่หวินนี่เป๋นเจ้าของธุรกิจหล่อนทองมาก่อนโลนี่ หล่อนอยู่ หล่อนอยู่ เออ อันหมู่นี้เป๋นอันขี้สากขี้ฝุ่นพญานาคหมู่นี้นะ แม่น แม่นอยู่ อันน่ะ เปิ้นอันวันนี้วันศีลมันเอามาเจียดพญานาคนี่ ปิวเอามาสูญทราย ไปตวยป้า ป้าเปิ้นปาไปเกาน่ะ อ๋อ ได้ก็เอาไปขาย กำเดียวนี่จัดหนักอีแม่ ได้บาท 50 สมัยก่อนด้วยอีแม่ เท่าเดียวมันกี่ปี๋ละ นั่นน่ะ เดียวบาทก็ 50,000 แล้วเนาะ เออ สาธุแม่เนาะ 6 สลึง โด ถ้าเป๋นเดียวกั๋นหลายปันเหมือนกั๋นนะ สาธุนะโยมแม่เนาะ เจ้า กราบไหว้สาเน้อพระอาจารย์ เออ โอ้ สาธุโยมแม่เทียนแก้วหนองยาง ทางแม่ทะ ไหว้สาเจ้าพระอาจารย์ แม่วิทยุลงหน่อยเน้อ เสียงมันสะท้อน เจ้า แม่ฟังอยู่เด้อ สาธุโยมแม่ วันนี้อันเรื่องสุปุณณนาคเนาะ โอ้ ม่วนแต๊เจ้าอาจารย์ อันนี้ เจ้าแม่พาไปรอ ก่ำลังเริ่มต้นอยู่อีแม่ ยังบ่ตันได้ไปเซาะหาเมียเตื้อ เออ มันก็อย่างนั้นแหละ ถ้ามีเงินมันจะถึงทำบุญไปทำนาก็ถึงมารีดเจ้าพระอาจารย์เนาะ โอ้ มันตึง เปิ้น มันลบล้างกั๋นจะได้แล้วอีแม่ มันจะเหมือนเขียนดินสอฟิตแล้วเอามายังลบ เจ้า เขาลบ มันใจ๋ เจ้า มันย่อมแบ่งไว้ โอ้ มันสองหาบอย่างบุงเนี่ย โอ้โห เลิศเลย อาจารย์ เจ้าแม่ฟัง นั่นน่ะ แม่ก็ถามสาเจ้าได้ตอนตี้ลูกๆ ก็ถามมันก็ลบหมดแล้ว แล้วก็หาเรื่องขอเรียนไปไหนแล้ว มันลบได้แม่ แต่เฮาทำบุญหนัก อย่างกับอีแม่เปิ้นมีบุงอยู่สองขอน ขอนนึ่งอีแม่หาบบ่าหินหอมนึ่ง อันถ้าบาปเปรียบเสมือนบ่าหิน เออ บุญเปรียบเสมือนฟองฝ้าย เออ อีป้ออีแม่ แต่มันจะหนักปานใดก็จ้าง มันก็ย่อมหนักเบา ราคาหรือปริมาณมันก็เหมือนกั๋น เนี่ย มันเถิงน้อยมันก็หนัก อย่างบ่าหินบ่าทรายนี่ อย่างบุญ บุญนี่มันหนักมหาศาล แต่มันก็เบา นี่ มันจะลบกั๋นได้ แต่มันได้ฮับตึงสองเนี่ย อีแม่ ใผก็จ้าง บ่ตุ๊เจ้าพระนาย อ๋อ เดี๋ยวแม่ละก่อนนี่แย่บ่ แห่ปูแห่ป๋าเลี้ยงป้อเลี้ยงแม่นะเจ้า มันสัตว์น้อยแม่ เจ้า อันนี้มันสัตว์น้อย ใครถือว่ามีบาป อ๋อ อันนั้นบ่แย่ยาวใหญ่ แต่อันเขาพูดนี่บ่แย่สักอย่างเดียวเนี่ย ปล่อยหมด ใหญ่ ปล่อยกับปั๊บเขียวเขียดซื้อปล่อย เออ มันเป๋นอย่างแบบ มันก็เนี่ย มันก็บุญกับบาปหาบกั๋นไป อีแม่ มันก็ได้ใช้ โอ้ มันหมดเห็นแล้วพระอาจารย์เลย เขาฟังที่หูแรกเจ้า สาธุนะโยมแม่เน้อ เจ้า อย่าแม่ฟังพระอาจารย์ เป๋นก๋ำลังใจ๋พระอาจารย์นะเจ้า สาธุ โอ้ เจ้า เจ้า สาธุเจ้า สาธุโยมแม่สุแก้ว ศิลาพร เวียงหนองล่อง จังหวัดละปูน เจ้า กราบไหว้สาเน้อ สาธุ ท่านพระอาจารย์เจ้า สาธุโยมแม่ เย็นดีเน้อ เออ ละปูนฝนตกว่า บ่ตกเจ้า ฮ้อน อ๋อ ฮ้อน อันนี้ตกกั๋นนะ ล่มๆ ตะกี้นึกว่ามันได้เข้ารายก๋านแล้วเอ๊ะ อ๋อ บ่ตกตังลำปางปู้นแต๊ มันเป๋น เออ มันเป๋นบางส่วงใช่ไหม เป๋นบางข้อ อันนี้มันตกช่วงสงกรานต์นั่นเจ้า ช่วงปี๋ใหม่เจ้า นั่นก็ตกอยู่นะ สาธุนะโยมแม่เน้อ เจ้า อันสร้างอย่างใดก็ได้อย่างอั้นแต๊ อันนั้นแหละ กรรมมันธรรมดาแหม กรรมหนัก ต้านฆ่าป้อฆ่าแม่ บ่าทำลายพระสงฆ์องค์เจ้า บ่าเถิงว่า เออ เยียะหื้อสงฆ์แตกกั๋น หมู่นี้บ่าทำหื้อเลือดตี๋นพระโลหิตฮอม หมู่นี้บาปบ่าทังเถิงอเวจีมหานรกของเก่า หมู่นี้นะ เจ้า มันก็มีไป สาธุเน้อ โอ้ เสียดายเวลาน้อยแต๊ นั่นน่ะกะ เจ้า สาธุ กราบไหว้สาเน้อ ท่านพระอาจารย์เจ้า สาธุ สาธุ กราบไหว้สา สาธุ สาธุนะเจ้าเน้อ เจ้า สาธุ โยมแม่บัวไข โทกหัวซ้าง ฝนตกหรือเปล่า มีตาบอยพระอาจารย์ มันอย่ามาก๋ายไปก๋ายมา เดี๋ยวมันตกอย่างบ้านเปิ้น กราบนมัสการเจ้า สาธุ เจ้า เอา วางนี่ฟักงานกำ ได้ไปตางใดนี่ มันได้แอ่วนี่ บ่ได้แอ่วหยังสักตี้เลย ช่วงตี้แอ่วก็แอ่วขนาดเนาะ เนาะ นั่นน่ะ แนวได้ฟักก็ฟักยาวเลย แต่ปิวก็ตึงปาไปตางใด เออ เป๋นหยังวางนี่ เลี้ยงใผเลี้ยงหลานก็เลี้ยงเหลน เลี้ยงเหลน เออ เว้ย สาธุเด้อโยมแม่เน้อ เจ้า สาธุ ได้ยิน สาธุ เสียงกั๋นเลย นั่นน่ะ โอ้ ต่างคนต่างงาน อี่แม่หิมว่างแต๊นะตึงวันนี่ นั่นน่ะ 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 สาธุนะแม่เน้อ เจ้า สาธุ สาธุเจ้า สาธุโยมแม่พร ร้องวัวแดง สันกำแปง เชียงใหม่ นมัสการเจ้า สาธุ ฝนตกก่อ ตกกา กะมันกะละหายย่างก่อนเข้ารายก๋านนี่ เออ บ้านนี่ตกฮ้อนเนาะ ฮ้อนเก่า เอ ว่าแฮงฟ้าขนาด ก็เดี๋ยวฟ้าฮ้องบ่ได้อะ อันฮ้อน อ๋อ ฮ้อนตวย ฮ้อนตวย สาธุ วันแดดแค่แรก เออ วันบ่จบ แดดมันก็มืดเหีย มืดเนาะ สาธุเนาะ สาธุเนาะแม่เด้อ มันจืนในจบนักอะ ฮะ จืนว่าจบนัก วันนี้ก็จบ อันหยังจบ โอ้ยละ เออ สาธุเด้อ เจ้า สาธุโยมแม่เอ้ย วังมน ไหว้สาเจ้าท่านอาจารย์ สาธุ เสียงแม่เอ้ยกับเสียงแม่หวินนี่ปอๆ กั๋นนะ เสียงแยกหิ้มออกเลย แม่เอ้ยอันวังเหนือกับแม่หวินอันเสริมงามนี่นะ เจ้า อ๋อ เจ้าอาจารย์ ฝนก็บ่ตก นั่นน่ะ ฝนก็บ่ตกเว้ย เออ ม่วนกั๋นเนาะ ข่าวก็ม่วนเนาะ เออ นี่เป๋นอันจากพระพุทธเจ้าได้มาเกิดเป๋นบุพกรรม ได้เกิดเป๋นนาค กั๋นเนาะ เออ แม่ก็ฟัง เข้ารายการก็แม่ก็ตึงฟังอยู่ตลอดอะ ค่อยฟังไป หลังจาก แม่ สถานีมันดับแต่อันน่ะ เออ น่ะ ตอนตี้ 4 นะ เออ ช่วงก่อนนี่หายไป 2 ติ๊ดกั๋น จะตี้ว่าสถานีดับนั่นนะ นั่นน่ะ 94 90 จะนี่ว่าลำ บ่ดับ เอ้ย 94 นี่แม่ขจารย์ก็แม่ก็ว่าอันโยมเปา เจ้า 94 แม่ขจารย์นะเจ้า 94 แม่ขจารย์ แม่ขจารย์โมเดิร์นนะกะ อนงนะเจ้า อ๋อ สาธุเน่อ โยมแม่อนงนะเจ้า สาธุ เจ้า สาธุเน่อ ก๋ำลังใจ๋อาจ๋ารย์นะเจ้า สาธุ สาธุ เจ้า อุ่นฮะ สาธุ โยมแม่สันทรายน้อย เจียงใหม่ ทำไมเราไม่ได้โทรหาเรา เราไปฟ้อนกับเปิ้นอย่างก้า ก็ไปวันนี้ฟ้อน อ๋อ บ่ได้ไปแล้ว แม่ก็หันลูกบุรีรัมย์มานี่ เออ นึกว่าไปฟ้อนอัน อย่างก็ 700 ปี๋เด้อเปิ้นฮู้ บ่ได้ไปเจ้า เออ เฮาคนบ่งามนะ โอ้โห กับแม่ย้ายนั้นยังนั่งรถเข็นนะ หันในอันบ่าลงเฟซบุ๊กหั้น แม่นละ ยังรถเข็นไปยังไม่ฟ้อนอยู่ โอ้ สาธุ แม่อันไปบ้านแม่เฒ่ามาเจ้า อ๋อ ฮ้อนกับแม่ตังบุรีรัมย์อย่างบ้านเฮาก่อ เสียงหยัง เหลียหาเหมาะ เขาบอกว่าน้ำฮ้อนเปิ้นเริ่มเหลียหาเหมาะ เจ้า เออ เจ้า สาธุ อันเป๋นก๋ำลังใจ๋หื้อต้านอาจ๋ารย์เน่อ สาธุเน่อโยมแม่เน่อ เจ้า โชคดีนะ อันปี๋ใหม่นะเจ้า วันนั้นก็ปั๋นปอนปี๋ใหม่ สาธุเน่อ เจ้า วันนั้นก็ปั๋นปอนปี๋ใหม่ในรายก๋านแล้ว สาธุ เจริญพร กราบนมัสการเจ้า สาธุ โยมแม่อ้อย ได้ไปหาหลานก่อ ได้ไปก่อ ตังเจียงฮาย บ่ได้ไปเจ้า บ่าเดี่ยวเจ้า เอ้า ว่าจะมาแอ่วหาก็บ่หันมาเจ้า บ่าเดี่ยวเจ้า ก๋านเขาหนักอีกแม่ ถ้าทำโอช่วงปี๋ใหม่มา เขาได้เงินดีลูก อ๋อ ดีว่าอัน ไปก็ไปมาแล้วก็ลูกบ่าวอะ เดี๋ยวรอสิ้นเดือนไป เออ แต่เขามี ต้องมีจังหวะตรงกั๋นแหม มันจะนี่เนาะ เจ้า แม่น เอามาปี๋ใหม่ก็ลดนัก คนนักแหม นั้นปั๋นกั๋นมาจะอั้นเฮาอะ บ่ได้ไปบ้าน 6 ปี๋ละ โอ้ มาก็ปี๋ 62 อะ ดู มาเลี้ยงหลานนั่นก่ะ นั่นก็เลยบ่ได้ปิ๊กไปเลย เห็นได้ปิ๊กไปขายครัวอยู่ตลอดนี่ ดีแล้ว เป๋นคนเฒ่ามีรายได้ มีรายได้จะดีเยอะ สาธุเน่อโยมแม่เน่อ ยังอยู่นะมันลูกเจ้า เออ ธรรมดา แหม วันใดมันไหวก็หลับต่อ ก็ทำ ไอ้ 11 โมงไป หลับ ตี 1 ก็ตื่นละ โด ตี 1 ตื่นลุกเนี่ย นึ่งข้าวเนี่ย ของกิ๋นไปขายแหม เออ นี่เป๋นแม่ก๊ายามเฒ่าๆ สาธุเน่อ สาธุเน่อ โยมแม่เน่อ เจ้า มันเป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า สาธุ สาธุ เจ้า อ๋อ ขอบคุณก๋ำลังใจ๋หลายเสียงหลายสายตี้โทรเข้ามาเน่อ อี่ป้ออี่แม่เน่อ อ๋อ ได้ฟัง จะไปน้อยใจ๋ในเรื่องว่า ทำบุญเนี่ยหยังลบล้างบาปบ่ได้ อี่ป้ออี่แม่ มันคนละเรื่องกั๋น นี่ มันคนละเรื่องกั๋น อี่ป้ออี่แม่ แต่เปรียบเสมือนว่า น้ำในแก้วเนี่ยเป๋นน้ำป๋า อ่ะ เก็ม น้ำป๋าเปรียบเสมือนตั๋วบาป หรือว่าเกลือเปรียบเสมือนตั๋วบาป อี่แม่ อี่ป้อ พยายามเอาน้ำใสหรือน้ำจริงเนี่ย น้ำสะอาดเนี่ย น้ำดื่มตี้บริสุทธิ์เนี่ย ก็เปรียบเสมือนบุญ อี่ป้อ อี่แม่ เอาเติมมันติ๊กๆ เอาเติมหื้อมันเจือจางไป มันก็เจือจางไปนะ มันเจือจางได้ สามารถ ถ้าใส่นักเข้านักเข้าก็สามารถกิ๋นได้เหมือนกั๋นน้ำ แต่ความเก็มมันมีก่อ มันก็มีอยู่ในหั้นอยู่ นอก ถ้าว่าน้ำน่ะมันแห้งไป แห้งไป ความเก็มมันก็ ตกผลึกก็มาเหมือนเดิม มันก็เป๋นจาอั้นอี่ป้ออี่แม่ แต่จะลบล้างได้ก็คือว่าก๋านส่ายก๋รรม เฮาเปิ้นบุบเปิ้นตี๋เฮาเฟี้ย เฮาตี๋เปิ้นเฟี้ย มันก็หาย หายเจ็บหายโขด สาธุโยมแม่ ตังนาแจ้เน่อ แม่เมาะ เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ วันนี้ชัดเจนก่อแม่ ตังแม่เมาะวันนี้ ค่ะ เออ วันนี้ชัดเจนดี เออ เว้ย อากาศมันต่ำนี่แม่ วันนี้มันอากาศมันจะต่ำ บ่มีฝน บ่มีฟ้าหยังสักอย่าง เออ แต่คืนนี่เป๋นฝนใหญ่ ลมใหญ่ แล้วก็บ่มีฝน ดู โอ้ เออ นี่ตกมันได้แม่ นี่ตกลมๆ เมื่อกี้ก็ตกขนาดนั้นนะ แต่มันมีลม เออ สาธุเน่อ สาธุเน่อ โยมแม่เน่อ เจ้าพระอาจ๋ารย์ สาธุแม่ เอาบุญฮักษาเทวดาคุ้มครองเน่อ เช่นกั๋นเน่อ ไปเลย เออ เช่นกั๋น เช่นกั๋น ตังทุกคู่ทุกคนเน่อ ตี้ฟังรายก๋านอี่ป้ออี่แม่เนาะ เวลาหมด หมดเวลานะ เหลือนาทีสุดท้ายเนาะ ได้สรุปว่า อย่างตี้ว่าตะกี้น่ะ บาปมันก็ย่อมตกผลึก บุญมันก็ย่อมจะตกผลึกของมัน มันก็จะได้ฮับ เออ ฮับ มันเหมือนกับมี เฮามีตะกร้าไว้รองรับเนี่ย เฮาจะไปเกิดเป๋นหยังก็ต๋าม เป๋นงัว เป๋นควาย เป๋นคน เป๋นเจ้าจ๊างมหาเศรษฐี บาปนั้นก็ย่อมตวย มันก็ย่อมได้ฮับส่วนนั้นตวยเนาะ ออก จะหมดเวลาเน่อ อี่แม่เนี่ย สายนี้ด้วยกั๋นเน่อ สาธุ เจริญพร ตังใดจ๊ะ บ้านแหลงศรีปีดาเจ้า บ้านแหลงศรีปีดา ลำปางเนี่ยเจ้า เมินแล้วเนาะ บ่ได้โทรหากั๋นเนาะ เจ้า เมินแล้ว สาธุนะโยมแม่เน่อ ฝนตกก็ค่ะ ตกขนาดนี้แม่ ก่ำลังย่างเนี่ย เอ๊ะ บ่ตกนะ มันแรง กะ อ๋อ ใก้น้ำเขียนแต๊ๆ แล้วว่าเนาะ นั่นแหละ อ๋อ มันลงมาตังเทศด้วยเด้อ นั่นน่ะ ได้จะเป่าไปฟู่มันน่ะเน่อ ว่านะ เป่ามันได้เน่อ นั่นน่ะ สาธุแม่เน่อ เวลาหมดนะ สาธุเจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุนะแม่เน่อ เจ้า สาธุเจ้า เวลาหมด หมดเวลา หมดเวลาแล้ว คนฟังรายก๋านขอส่งสัญญาณ อุจจาปากปอน ผ่านนาฬิกาไหลมาลิงตอน คนสุดตางลาจรนัดปบ วันนี้ลาไป ติ๊ดหน้าค่อยคบวันจุบ ได้เวลาติ๊ดนี้บ่ต้า ติ๊ดหน้าแหมหน้าเฮาจะได้มาอู้จ๋าเล่าต้าน อู้จ๋าเล่าถ้อย ขอเจริญพรเน่อ หมดเวลา บ๊ายบาย ครับผม ตางเฟซบุ๊กไลฟ์ โยมแม่บัวคี ทักทายได้โยมแม่เด้อ แม่อยู่ แม่บัวคีรับชมอยู่ เฮาฮักศิลปะล้านนา สาธุ สาธุ ไหว้สานะครับเน่อ ตั๋วเอา อาจ๋ารย์ หนึ่งก็คนคือผู้กำหนดหนทางของตน ไหว้สาเน่อพระอาจ๋ารย์เน่อ ตางแม่ท่าฝนตกก่ออาจ๋ารย์ ลาไปก่อนเน่อครับ โยมแม่ใบบัว ริมทุ่ง เจริญพรอี่แม่เน่อ จี่ละก้าแมงป่อง สาธุเน่อหลายๆ คนครับผม หมดเวลาแล้วครับ